저는 뭐 전세입니다만 소리가 들린다니까 조용하면 지금 오늘 날씨가 어떠지 그러더라고요. 그래서 말게요. 말가. 건축에 문제가 있는 거고. 참 안타까워 나 이런. 저는 한번 찾아가니까 해결되더라고요. 얼마나 무서운 일이야. 그거 얼마나 무서워. 이사 갔겠지. 윗집에 애들이 2명 있어서 좀 시끄러워서 내가 걔네들 얼굴 창백해져. 뛰었으면 좋겠다라고 말을 하러 올라갔는데 애들이 저를 보고 겁을 먹는 바람에 그다음부터 집에서 뛰질 않는데요. 너무 애들한테 트라우마죠. 애들이 그 야간 대학생들인데 그거 좀 뛴다고. 나 진짜 친절하게 얘기했어요. 얼굴이 불친절하잖아요. 어쩔 수 없잖아. 뭐 근데 내가 진짜 뭐. 아랫집에서 한 사람이 올라와가지고 좀 조용히 해주세요 그러면 오금이 저리고. 거평을 그냥 보는 것도 아니고 일단 그 인터폰 화면으로 보고 무서워 진짜. 그 자동 조명 켜지는 게 고장 나가지고 내가 어둠 속에 서 있었거든. 그럼 좀 오히려 더 나아. 그러면 더 무서워. 근데 문 열고 딱 나왔는데 이제 내가 애들이 겁을 많이 먹더라고. 진짜 한 마디도 안 했거든. 착한 형인데. 네, 나 착한